恭请。吕祖定正经。恭请。吕祖定正经。恭请。吕祖定正经。三清总告。至心归命礼。道宝经宝师宝。玉清上清太清。一气流行。三清应化。含观默默。不言而善运四时。正色空空。无极而化生三境。大罗天上。金阙宫中。虚无自然。三清三境三宝天尊。吕祖报告。至心归命礼。玉清内相。金阙选仙。见微勋古宫陈璧。素瑞见品至仙阶。位殿金庭。眼神宫于勇。绝龙玉阙。昭圣德以无疆。敏绪道玄。慈悲涂炭。救劫宗主。解难法王。红教化于两间。光道德于千古。大悲大愿。大圣大慈。眼正景化。福佑帝君。星行妙道天尊。吕祖定正经。本卷。天尊曰。道种于信。德生于静。静者道之根。信者德之地。根深则道长。地固则德茂。加以勤行。断其疑惑。得道必矣。气势则行不劳。无为则心自安。机迷远俗。心迷近道。静则生慧。动则成昏。收心离境。各反虚无。外无所为。内无所着。与时消息。顺中为常。战即虚心。其道自归。无生得失之心。无起有为之事。有为无为。心常安泰。与物同求而不同贪。与物同得而不同积。不贪则无忧。不积则无失。积故同人。心仪异俗。色相外空。色想内望。想息是空。色合为主。当知苦楚。由于我身。我身即无。苦楚息自。内观无心。心无其心。外观无形。形无其形。无无即无。苦从何入？入道必定。定则见性。定则明心。定则立命。定无心定。无所不定。定则入道。神意之妙。灵而有性。虚而无相。随迎不测。影响莫求。不知其然。而何自然？未知神人。与神合一。体无变灭。行与道通。无死无生。导水火而无害。对日月而无形。形神并一。真空长久。是故圣人。含其光。藏其辉。兼披于神。以其全备。凝神保气。学道无心。神与道符。未知得道。如山有玉。草木以之而不凋。有人怀道。形骸以之而永固。修养脱化。幻直同神。炼形入微。与道明一。至昭无边。形超迷极。纵色空而为用。含造化以成功。真应无方。其为道德。于是。天尊说是经已。复说偈曰。大道玄玄。地天坤乾。死生事大。五行倒颠。定静无为。黄朗长眠。战极真神。静信是缘。绵绵精进。瑞奋悟仙。体极未淡。云佛云禅。空空不空。十道正仙。吕祖定正经。中。